มาพี่น้องเอ้ย มากินข้าวนำกันค่ะ สบายดี สบายดี สบายดีทุกคนค่ะ พี่น้อง มาเด้อกินข้าว สวัสดีค่ะ มาแกกินข้าวนำกัน กินข้าวนำกันซะก่อน หิวเลยจนบ่ายเลยพี่น้องเอ้ย เพื่อเนาะ เพื่อได้เตรียมโน่นนี่นั่น เพื่อสิได้อะไร ย่อข้าว ย่อแขง ย่อคนก็จนบ่าย ทางงานเอื้อยอยู่บ้านก็บ่ทันได้ลงค่ะ เฮ้ย บ่วงอยู่ไสบัด บ่วงเลยจ้ะ บ่วง บ่จักบ่วง เอา ไอ้เจ้าเอามาให้ แล้วพายทางนี้เอามาเลย บ่วงอ่ะ พาย บ่วงได้ทำบ่อย บ่วงเบิดแล้วเฮ้ย บ่วงอยู่ในไส เบิดเด้อค่ะ บัดนี้จะถาม บัดนี้เบิดได้สิ โอ้ย บัดนี้ ตำไม้เบิด ตำหมู่ ตำตำน้ำบ่ ตำตำหลาย ตำหลาย ตำหลาย นี่มี ตำหลายแห้งเนาะ เฮ้ย ลาบปลา ส้มตำพี่น้องเอ้ย เอาจอบมาให้เขาแน่ เอาจอบมาเถอะ เพิ่นผู้ปากเซ่ เพิ่นแห้งก็ใส่จอบ นั่งอยู่หน้าจอบมึงจังหวะนี้ เดี๋ยวค่ะ ใส่เปล่าไม่หลับเฮา เราได้จะตามจะตั้ง ใส่ไป เฮ้ย ไม่รู้ว่าเอาออกมากินนำกันแซ่บพร้อมกันเนาะ กินให้กินมัน เอาไม่จ่าย เฮ้ย มากินนี่ มากินนี่ กินกัน ข่อยก็ว่าช่วงมัน เอาไป เอาไปพร้อมกัน กินคือผิดกัน เนาะ น้อยๆ นึง อันนี้ อันนี้ ตอนนี้คือว่าเฮ็ดนำกันแต่อือแต่แอะอยู่ บัดกินแบบผิดกัน มากินแบบคนละเทื่อไหม เอามา เอามากินนี่ คนละที ตักอีหยัง นี่ค่ะ เอา ซ้อนกัน อันเฮียเอาไปเขา เออ นี่กินนำกันนี่ บางทีก็สิลำบากอยู่พี่น้องเอ้ย ก็สิเอาเต็นท์มากางไว้อีกวัน กางเต็นท์นำมันเอื้อยบ่เอื้อย เทิงน้ำเทิงใน จอบนี่จะเฮ้ยเอายังอีกบัดนี้ตัก โอ้ย มานี่จอบตัก ทางนี้เอาจอบชน ผมมีบ่วง เอาจัด เอาเรื่องว่าเอายัง บ่วงแบนนี่ นั่นเอ้ย เอาจอบตัวใดพันจอบ ผมครับ เขาเด้อผู้บ่าว เด็กเก้าอี้ทางหน้านะ เอามา กินข้าวเด้อบัว กินข้าวเด้อ ไอ้บัว กินข้าวกินน้ำเด้อ มดแดงมาแม่ เอามา ต้มนะ มดแดงนี่ต้มนะ มาต้ม ข้าวนี่ต้มนะ มดเอา ยังอีกใบหนึ่ง นี่ล่ะ จ้ะ มา อ้า ขอสิตั้งให้ แล้วน้ำมันลายแล้วเอาตอน ยังอีกอันนี้ก็ดี ใส่สี่ใบ ไข่ต้ม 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 จะในบ้านพี่น้อง เพราะว่ามันมีสองงานในบ้านเลย เขาเจ้ากัน ไข่ต้ม ไข่น้ำเนี่ย แยกกันไป ใส่บ่ เออ มาใหม่ตัวนี้เนาะ ใหม่ตัวเรือ อันนั้น อันน้ำหวานได้คนซื้อไว้อยู่ มา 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 เอาจะเผาตกลงมาเด้อ ก็ลองเยอะๆ คนเอ้ย พอก่อนเนาะ โอ้ย มันเหือด มันแห้งนะ มาเฮ้ย กินข้าวเฮ้ย มากินข้าวมา ไปยังเฮ้ย มาเด้อ มาเด้อ ใครก็ อันนี้ กินหยังก็กินกระเทียมนะ วายหมอเน่าอันนี้นะ เออ มากินข้าว หอนเด้อ กินข้าวในเด้อ เอ้ยเตี้ย เอ้ยเตี้ย เอ้ยบัว กินข้าวในเด้อ มาไหน ข้าวกินน้ำน้ำไม่ได้ค่ะ เมื่อยม้อย เอา ฮ้อน กินข้าวฮ้อน มีน้ำ ฮ้อนๆ แห้งก็กิน อันฮ้อนๆ เนาะ ไอ้เว้ย มันก็กิน มันก็เป็นเว้นนะ หายเว้นเป็นอย่างไรเนาะ มันฮ้อน มันฮ้อน เฮ้ย มันก็มืด มันฮ้อน เราบ่จัก แต่ก็ได้นะ เฮาก็ใส่ถุงยาง มันเป็นกระตาไว้ พาเล่นน่ะ มันนั่น ไปเทดินนะ มันเป็นบ้านเราไปด้วยกัน มันฮ้อนน่ะ คือเป็นสมุด ตาก็บ่จัก ใส่หลายค่ะ เอาใส่หน่อยนึง เอาไปหาต้มบ่ ได้แล้วติดข่าวแล้วป้า เตรียมกระเพาะเอามาอีก ใช่ไม่ ไม่บ่มีบ่ บรรยากาศงานคำนี้แหละพี่น้องเอ้ย มีแต่พี่แต่น้อง ชาวบ้านเมืองไก่ โอ้ย ยังลายมืออยู่ หามือกันนะ ป้าเบิ่งแน่ เอาอย่างนี้เหรอ เฮ้ย ได้ยินเสียงเอิ้นอยากแล้ว น้องบอยนะ อยากให้ใส่ตีนไก่ไปไง คือแค่เราจะกินตีนเรื่องนี้ยังอยู่เลย มันบ่มี ไปมื้ออื่นว่าแม่ว่า มันเลยจะเปลี่ยน มาทะเลที่อยู่นั่น เพราะว่ามันก็ต้องได้เปลี่ยนอยู่แล้ว จะได้เปลี่ยนอยู่แล้ว เปลี่ยนอยู่แล้ว ยังหาย เออ ซื้อมาต้มให้ ร้านอยากให้กินตีนไก่ คือแค่ไม่ไง ขอกินตีนหนึ่งยังดี เองคนบ่อยากให้กินมันผิดเลย เออ มัน โอ้ย ไปซื้อมาให้แม่กินแหน่ ตีนหนึ่งยังดี แล้วกล้อง กินเรื่องกล้องอยู่ในหูอยู่นี่นะ แต่ว่าเอาให้แล้วแม่ตีน แล้วผมมาซื้อน้ำทะเลนั่น ปิ้งเขาเลย เขาสิขายบ่ แต่ว่ามันงานศพ งานศพไก่ยันเราบ่ได้ขาย มันเลยตำเองแล้วเขาเลยไม่ตำหมู แล้วใช้กระต้าเราเลย เออ กระต้าทุกอย่างเลย ต้มเบิด เบิดแล้วลูก เบิดแล้ว แม่พนัง เบิดแล้ว เบิดแล้ว ใส่ถุงยาง โอ้ย ต้มไข่มันสิมาติดบ่ ไข่ใหม่ ไข่ใหม่ แช่น้ำร้อน เอ้ย เขาบ่แช่น้ำเย็น เฮ้ย ตำหมูเลย นี่เด้ นี่แบ่ง แบ่งอันนั้น ตัวนี้มักใช้น้ำตาล ว้าวแจ้ง คันน้ำตาลมักค่ะ มักน้ำตาล ไป เนี่ย เขาหอดเด้ คันนั้น เอาเพลงเพิ่นแล้วกระต้านะ เอาเขาวัดก็ได้ เพื่อนย่อยสะๆ ขนาดบ่ได้มีแดดนะคะ ก็เรียกว่าเอาไปก็เอาไปน้ำเนาะ กระต้าตัวเฮาเลือกกินไว้นะเนาะ เอาไปบ่อนลาวไปแหละ อันเนี้ยเปียกกับกันนั่น ย่านมันเน่าก็เอา เอา มื้อมื้อที่เอาไปของเอา ไก่เด้ แม่มันลอยไปบ้านเนาะ ไก่นะ ไก่ ปิ้งไก่เนาะ ปิ้งไก่บนโต๊ะนะ มันสิไปสุดท้ายจะเอา คั่วแล้วบ่ บ่มีไก่ ไปจับมาเลยแม่ คั่วให้นี่ ไก่ตายห้าเบิด หาถูกไหม ไปซื้อเอาเป็นโต โตเขาคั่วน่ะนะ เอาตัวน้อยเลย ได้ มันไม่ปีก มันจะเอาลงจากปีก ปีกมันก็มีก็แต่ว่า ไปแล้ว ได้ออกเบิด ปีกพวกนั้น เออ ให้ยังเหลือจักเศษไป ก็จะไปบินไป ไปบิน เออ แล้วมีโตบ่มีบ่ ไหน แต่มาขายเองเลย มันจะมาปิ้ง เพราะว่าเฮาลงเฮาสิจ่อไว้ปีกว่ามันชอบมันถ้ามันเด้ มันสิลง มันสิผมบ่จังปิ้ง เฮ้ย โคตรเมิดตาหัว อันนี้คือไก่อีกพ่อ ไก่ท้าไปเองเลย มันตามันสิไป เออ บ้านเฮาเฮ็ดอันนี้ ปีกมันเป็นจังหวะนี่น่ะ เวลาถ้าเพิ่นเทนแล้ว เฮาก็เอาไปว่า ไอ้หมดเอาลง ใกล้ๆ นี่บ่พาไป เออ อันปิ้งมันก็ลดแล้ว ลดเบิด ให้เหลือปลายมันน่ะบ่ เออ ถ้าไปปิ้งมันก็บ่ต้องเอาไว้เลย ตามผู้เฒ่าเขาก่อน ตามผู้เฒ่าทวอนก่อน แต่เก้านะชาติ ก็เคยได้ยิน เอาลง เอาลงได้เนาะ มือหนึ่งถามเราก่อนนะ ถามเราก่อนเด้อ ปิ้งมือถามก่อนนะ ท่านได้ว่าเอาลง ถามเบิ่งเลย เอาลงเนาะ ถามเบิ่งว่า ถามเบิ่ง อันนี้นะคะบอกมันน่ะเด้ เออ อันนั้นคันห้างเฮ็ดแล้วฝาไหม้ เฮ้ย ไว้ ส่งต่อเนี่ย เฮ้ย น้ำ จักขวด บอย ไปโยกแพ็กน้ำมาเนี่ยน้ำ ให้เงินละแพ็คนึงนี่ มานี่ นี่ มาตั้งประตูนี่ เออ บอกชื่อเฮ้ย คะแนนบ่ให้ลืม บ่ให้ลืม เดี๋ยวเขาจะป้อนแป๊บนึงนะ เออ ยากไก่อย่างนั้นไม่ถูกลูก แล้วคือว่าอยู่ แต่ว่า อิ่มค่ะ อิ่มเอมค่ะพี่น้อง มีบรรยากาศในการกินข้าวเที่ยงครับ ตอนบ่ายเพื่อที่แล้ว เพื่อเตรียม เพื่อหยัง กินข้าวนำเด้อเอื้อยเด้อ บ่อยากก็กินจักคำสองคำ เพราะบ่เมื่อยบ่ม้อย พี่น้อง ขอบคุณ ขอบคุณพี่น้องหลายๆ เด้อ ที่เป็นกำลังใจให้แม่น้องบอยกับเจ๊ จ้า กับครอบครัว เพิ่นบ่ถิ่มบ่ปาดอก พี่น้องนะเพิ่นเบิ่งอยู่ เดี๋ยวจังสิเขียนรายชื่ออ้ายเอื้อยเพิ่นผู้มาร่วมทำบุญนำให้นะพี่น้องค่ะ ขอบคุณ ขอบคุณพี่น้องเบิดสุผู้สุคนเด้อค่ะ ที่ร่วมมาทำบุญนำยายกบนำ พี่น้องเด้อ ที่มาทำบุญนำแม่ยายกบ โอเค ติดตามคลิปหน้าค่ะ